천하! 정신 잠시만, 이선아! 울지 마세요, 아가씨. 이선아, 늘 너만 아프게 하고. 내가 너무 위안할 일. 아닙니다, 아가씨. 아가씨 덕분에. 이름을 가질 수 있어서. 굽을 가질 수 있어서. 행복했습니다. 이선아. 이선아. 이선아가. 이선아는 전화를 원방한 척. 용서하세요. 아니, 아니다. 나, 나 괜찮으니 널 이대로만 보내게 하지 마라. 저, 저에게도, 저에게도 처음이자 마지막 동물이었습니다. 부디 아, 아가씨와 행복하십시오. 이 나라의 진정한 군주가 되어주십시오.